శ్రీమాత్రే నమః. దేవి కేశాదిపాదవర్ణనం. సింధూరారుణముజ్వలం నయనయోః ఆనందసందోహనం విశ్వవ్యాపి మనోరమం కలయతాం సంతాపవిధ్వంసనం తేజోమండలమాత్మని స్ఫురతు మే భూయస్తదంతర్గతం లావణ్యాయతనం స్వరూపమపి తే ముక్తిస్థలస్థే శివే. ఉద్యద్భాస్కరకోటిసుప్రభమనర్ఘానేకరత్నావళీ రాజచంద్రకళావిరాజిముకుటం హైమం నిసర్గోజ్వలం ఆనీలం పృథుకాంచితాగ్రమమలం కల్పప్రసూనాంచితం స్నిగ్ధం తే కబరీభరం చ కలయే ముక్తిస్థలస్థే శివే. అర్ధేందు ప్రతిమేలలాటఫలకే నీలాలకాలంకృతే కస్తూరీతిలకం విలాసచతురం చానంగచాపోపమం భ్రూవల్లీయుగలం సమున్నతమతి స్వచ్ఛంచనాసాపుటం రాజన్మౌక్తికరత్నమంబకలయే ముక్తిస్థలస్థే శివే. లీలాచంచలమంజనాంచితమతీతాలోకలీలాలవా ప్రద్వాస్తానతభూరితాపనికరం విస్తీర్ణమధ్యాయతం స్నిగ్ధశ్యామలపక్ష్మపంక్తినయనద్వంద్వం దయావారిధే దీనే పాతయ మయ్యనన్యశరణే ముక్తిస్థలస్థే శివే. గంఢో విద్రుమదర్పణాదివిమలౌ గోరోచనాలంకృతౌ కర్ణోద్భాసితరత్నకుండలరుచా విభ్రాజితౌ కోమలౌ బంధూకప్రసవారుణాధరపుటం కుంధాబదంతావళీ బిభ్రాజచ్చిబుకం చ దేవి కలయే ముక్తిస్థలస్థే శివే. భాస్వద్రత్నకిరీటకుండలయుగగ్రైవేయకోద్భాసితే వక్త్రేందౌ నిజకాంతిరోషితపరిష్కారే మనోనందనే రాజంతీం స్మితచంద్రికాం నతజనతస్తాపనిర్మూలినీం నిత్యం చేతసి భావయామి వరదే ముక్తిస్థలస్థే శివే. కస్తూరీఘనసారకుంకుమముఖైర్ ఆలేపనైరంచితం గ్రైవేయైశ్చ నిరంతరం మణిమయైర్ మాంగళ్యసూత్రోజ్వలం రేఖాభిస్తిసృభిస్తదా విలసితం చారుస్వరం బంధురం కంఠం తే కలయామి గీతి నిపుణే ముక్తిస్థలస్థే శివే. కేయూరాది విచిత్రభూషణతరాన్ రత్నాంగుళీయ ప్రభా రాజత్పాణితలాంధృతైక్షవదనుః పుష్పైషు పాశాంకుశాన్ ఆనమ్రాభయదాన్ శిరీష మృదులాన్ ఆలేపనైరంచితాన్ బాహూన్మూర్ధని మే నిధేహి సదయం ముక్తిస్థలస్థే శివే. నిష్కంబాహుతలాంతరే మణిగణైరాకీర్ణమత్యద్భుతం హారం చాపి మనోహరం మణిమయీం మాలాం తథాం కాంచనీం రాజీవోత్పలచంపకాదికుసుమః క్లుప్తామహీనశ్రియం మాలాం సౌరభశాలినీం చ కలయే ముక్తిస్థలస్థే శివే. వృత్తౌ కుంకుమరూషితౌ నిరుపమౌ పీనౌ స్తనౌ సంహతౌ తుంగౌ కోమలసూక్ష్మపాటలపటప్రాఛాదితా ఉజ్వలౌ మద్యం చాపి కృశం వలిత్రయయుతం వక్షోజభారానతం తన్వీం రోమలతాం చ దేవి కలయే ముక్తిస్థలస్థే శివే. ఆవర్తాభమమందశోభమమలం నిమ్నం చ నాభిభిలం కాంచీదామనిబద్ధరత్నవిలసత్సింధూరవర్ణాశుకం విస్తీర్ణం రసనాపదం కనకరం భాభావురు కోమలౌ ఊరు చారుతరౌ చ దేవి కలయే ముక్తిస్థలస్థే శివే. జానుద్వంద్వమిభేంద్రకుంభసుషమా చౌరం చ జంఘాయుగం చేతో జన్మనిశంఖశౌరభహరం వృత్తం చ నాత్యాయతం మంజీరం చ మనోభిరామనినదం రత్నప్రభాభాసురం కూర్మాభం ప్రపదం చ దేవి కలయే ముక్తిస్థలస్థే శివే. స్నిగ్ధస్వచ్ఛతరాంగుళీదళతతి। चायं विराजन्मुखप्रालेयांशुमरीचिदूतविनमत्तापान्धकारोत्करं कान्तं कल्पलताप्रवालसुभगं लाक्षारसारञ्जितं पादाब्जं तव भावयामि वरदे मुक्तिस्थलस्थे शिवे। भक्तानां हृदयेषु भूरि कृपया न्यस्तं तदन्तर्गतं गाढं तापतमो निरस्य शिशिरीकुर्वन् प्रकाशादिकम् आनन्दामृतवर्षिकं च वरदे यत्सेव्यमानं बुधैः तत्ते पादसरोजमम्बकलये मुक्तिस्थलस्थे शिवे। यत्पांसुं कमलानसप्रभृतयो देवा मुनीन्द्रस्तदा वोढुं मूर्ध्नि न कुर्वते इति धियः किं किं तपो दुष्करं त्वत्पादाम्बुजमानतस्य सततं दीनस्य मे मस्तके कुञ्जानोपुरमर्पयाम्ब सदयं मुक्तिस्थलस्थे शिवे। राजा चैत्रकुलोद्भवस्य सुरथो यत्सेवया भून्मनुः वैश्यः सोऽपि समाधिरापमतिमान्यानं परैर्दुर्लभं योषामूर्तिरमो महत्स्मररिपुं देवोऽपि नारायणः तत्ते पादसरोजमम्बकलये मुक्तिस्थलस्थे शिवे। नित्यं येन शिवाङ्गवर्णनमिदं स्तोत्रं द्वयोः सन्ध्ययोः पद्यः षोडशभिः कृतं कृतधिया मर्त्येन सङ्कीर्त्यते। तस्य प्रीतमनः परेशमहिषित्वं देवि तापत्रयं निर्दूय अशुविधेहि भक्तिमचलां मुक्तिस्थलस्थे शिवे। प्रागन्ते वसता चिरं श्रुतिगिरः सारावदातात्मना यत्ता निर्णायि यस्य भगवत्श्रीशङ्करस्वामिना। ब्राह्मं वैष्णवमैश्वरं च किमपि प्रागल्भ्यमुद्भासयत् सायुज्यं मम सन्दधातु तदिदं मुक्तिस्थलस्थं महः। इति श्रीनारायणभट्टतीरि विरचितं श्रीदेवी केशादिपादवर्णनमु समाप्तम्। ओं श्रीमात्रे नमः। जय कामाक्षि, जय कामाक्षि।